안녕하세요, 페리아입니다. 경기도 파주에 있는 오브로 모터스를 오늘 방문했습니다. 오늘 작업 차량은 스타리아 하이브리드 세대의 차량입니다. 정부 지원 산업의 차량이라서 지자체 차량입니다. 순정형 무시동 에어컨과 베바스터 무시동 히터를 동일하게 설치하는 작업을 하고 있습니다. 차량 내부는 지금 현재 다 탈거가 된 상태입니다. 작업을 하고 있는 도중이기 때문에 에어컨과 무시동 히터를 먼저 설치를 하고 그 다음 전기 작업을 하는 차량입니다. 보시는 것처럼 무시동 히터, 무시동 에어컨이 이렇게 좀 설치가 되어 있습니다. 작업이 거의 마무리가 되어 가고 있습니다. 이제 마지막 한 대를 작업만 하며 오늘은 작업이 끝나고요. 2주 뒤에 다시 또 오브를 방문해서 세 대의 차량을 더 작업을 진행하게 됩니다.